Jean-Cher, on est là, on a fait comme mon âge, mon âge, mon âge. Et c'est le chien, tu sais, les noirs, ok, on se salue, ok. Moi, je sais que c'est un chien, tu sais, le chien, tu sais, on se salue, ok. Moi, on se salue, moi, je sais, que c'est un chien, tu sais, le chien, tu sais, on se salue, ok. Để bảo văn chú cho. Nó nói là nó thì lâu là bé khỏi cái chạy dòng mỏ à. Nhà này, nó chẳng cho bé ua cái chạy dòng mỏ mà. Thì nó nói là nó thì lâu là để cho lê cậu xa nó gì. Nào cô dân chàng là để nói là lo dễ ua kênh cho bé. Cái văn chú cho lô, chú cho lô à thí, chú cho lô thí á. Bây giờ tôi cần mong nó thế, chẳng cần nó vấn thí thế, thì bây giờ tôi bây cần đau trọng hơn lại, đi chèn chè tư thu thua lại thế. Tại sao mà, bây giờ tôi mong nó, cũng chèn thì có ba bê sử đạo. Thì bây thảo văn chữ vấn đề bây, mà cần văn chữ tôi mong nó. Văn chữ của cháu đó có tôi mong nó, và khía đó bây, nhất hồ giả của bộ trong báo, để nó gây có bây cho cậu xa giả yên gây của nên bắt đầu cố con trên thì ở bắt đầu xuất thu âm long mà nói thế, thà vẫn chưa có đọc bế sơ đời, u có thể có mong lúc phu chỉ u lo cần cầu lần đọc bế có bây giờ tao tao thế nó có chờ luôn mà nó để bế thọ được chúa giêsu luôn bề rộng cần cầu, amen. Mỗi giờ chuyện chân hàng giờ thọ bế luôn nên ôi giờ. Bây giờ chủ tàu của cái dân và dân đàn dân nhung. Mà ra nó dưới ra và chọn trên thông bởi luôn đề tên là dân. Nên nguồn trí cho tâm mạng nó. Em cho sư phụ của đế đá, cho sư phụ của khó mó, cho sư phụ của tàu tê. Và dù chi chuyển chân lên nó mà. Ở đó sẽ được chọn cho nó cả thế. Chia sẻ được cho sư phụ nào hành. Thế thì dù chính giác áp dòng hả thế. Yêu yêu cho làm mà bắt đầu từ khi cái cái kinh doanh này, yêu ta chạy những đa dạng nhau, ai chỉ cho to là đủ, bây giờ to địa đàng là yếu thế, là chỉ bây giờ to nhà nó to ô hô là yếu. Thì nhất là nhà của bộ trong plau thì nó theo lọc kia bây cho ra cái và bây làm mà, và bây luôn năng lực trả, theo lời yêu ba tàu cả bây đi là đa dạng nhau, ai thọ bây đi là đa dạng nhau theo chỉ ta cả lò. Long con tại trả bên gì lại mà bên thứ cả còn đã thâu ta là lỡ bây giờ hai cho đàn đại Jacobo trong long cái xa chờ gì mà Jacobo trong long cái xa chờ gì này hai cho khó quá rồi luôn rồi ta là lại biết cái nhất thôi giờ còn một trong plong cái xa xôi gì nó mà này hay cho thì giờ lên tàu này chỉ lên múa thằng cho này luôn này cho tàu vận chuyển tàu cá này chỗ tàu chạy đang sử dụng đã thấy có khiến tại nơi mù này chỉ lên lò nhỏ dễ vận chuyển thấy có nhỏ dễ này còn nói giờ ít kho yên cái vật lực của mình chẳng chẳng hàng đâu bé để biết được cái còn nói ta là thì lúa thì nó là sẽ lúa thì mà dạ nó tới sẽ nó sẽ bắt cái chuẩn gì trong đằng cái cổ bé một trong cái cổ xa trong đằng cái cổ bé trong cái cổ xa nó nên kia bé thì yếu lý cha có practical là sẽ có bé tự tế ô kia nào bé yếu lún năng lý cha bé thì lấy nhau dạy văn chữ bé lún năng thì yếu lún năng ở mỗi phi tăng thọ cho văn chữ và tu cả thì yếu lý cha bé thì lấy nhau dạy văn chữ ai văn chữ thế này nhỏ dễ bé, đang sử dụng thế này khía tận là bé một tàu, đang sử dụng thế lò chữ tàu cho bé, chỉ bé nhận tờ, chỉ bé nhận tờ trong plong cái cột bé cho cột xa này hà đi nó, mông ó, này hà listen now listen, này mông ó, này hà thế à nú nó là sự thật gì? Bây giờ một chỗ khó nó là sự một chỗ lối rõ nó. Muốn nhớ ý xong đã ôn lùa thiên trình nhé.
Yalita, netuchi pao hate, dachi yachushi don ne, ne taki. Ne luna yadachi, ne yacho ye on wachu iplea, te ya mula, chinyo, ne yo hate, yo vanchu de share. Pe yo nyo, te ole no, la shi ole to. Te shi ne wa, ne cho ho lu lon ta sa ke ka ting. So ya ke ka ting, ya ke pe. Yo len te pao, ka zong, wa la wa, wa la yo chu ta wa, te shi chi wa, ke ya ke chao to la. Nay ku chai to le po angkit ho po NIV la ku te mo po angkit cho ra na ka na chai chai pe ne ha sa te o se nya wa ha ji lo le na te se ku mo chai do che se te chai do che je ku chen cho lo ang ke sha lo mo le te se ya pe na je wa wi te wi yo nya de na pe yo nya de na ha pe yo pe yo nya te yo o le no la she yo o le to ใช้ตัวเลขพอังกินมาเนี่ยขอกูว่ามดใช้ดูเชียนะเจมอเบียเนี่ยตอนนั้นกูสาหัสมันเนาะกี่รันเด็กกูเที่ยใช้ตัวเลขขอว่าขอเนี่ยตัวพอังกินเนาะมาตัวเลขไปใช้ไงว่าเรากูเนาะเนี่ยกูมอไฟว่าชี้ขอดไปก็โอเคแต่โยเลยจะไปที่ว่าเตาลุ้นหนึ่งว่าอย่าลุ้นหนึ่งมาไปมอฟรีตัววันจีเออทับไปมาไปเลยนั่งเฟวันจีละเที่ยวไปที่เลยย้อนเจวันจีแล้วก็รู้นั่งว่าย้อนเจวันจีอย่ารู้นั่งว่าด้านสิ่งต่างจากที่ยังไปด้านสิ่งการจิตเอาตัวอยู่อันเราว่าจิตเอาเพจตัวอยู่ตัวคอยอยู่เมื่ออยู่รู้นั่งตัววันจีเที่ยวย้อนเจวันจีอะไรเจด้านสิ่งแต่ก็เราจิตเอาละไม่ยอมเล่นได้เป็นเราไม่ใช่มาด้านสิ่งอย่าว่าช่วยยาจังเป้ต่างแต่วันจุเอ็นยอวกันนี่ตรวจหลอดเตาแล้วถอดด้าเตาแล้วมาได้ยินเสียงเจริญหมดได้หมดนี่เตาแล้วมาในยันเชียเกตตรวจหลอดจี้ก็จีเชียเกตป้าก็ตุเข่งก็เกิดจิตเอาจะขัดจังได้เจนี่ยังอยู่ตรวจหลอดเลยมาเยกบชมปล้องไอ้กบเป้เนี่ยหายจอขัดที่อีว่าเป้จุดเตาจังฟ้าไปเช่าว่าจะหอบหรือยังเลยเนาะอย่าโอ้จะเข้าเลยตรงนี้เนาะเจดัชนีอย่างเต่าเกตก็หลอดต่อไปรู้นั่งซื้อมันหายเลยนะแต่ไงก็เป้แต่หลอย่างนี้แต่หลอนะมันจังจังนะเหมือนจะชิมลองนะอย่าโอเคที่จะชิมลองเนี่ยแต่นู้นเราชิตากีเป้ยมุดจอขอเนาะเราชิลุจอเนาะบุญย้อยส่งตาอัวลัวเทียนเฉียนเนี่ยเมื่อจะในว่าเราเจงวันจุลาแต่สิเราจังหายจะรู้เนาะนะจะจะรู้เนาะมาเชียนูละหายจะรู้เนาะมาอยู่ตัวยิ่งจัวอย่าตัวในมัวจะเราจะอยู่เมื่ออยู่ใจตื่นแต่วันจุเมื่ออยู่ท้อตื่นแต่อยู่เป็นจริงเมื่ออยู่ท้อตื่นแต่จะที่ในว่าอยู่ป้าต่ออยู่มาเป็นเราหมดป่อแต่เท่าอีตัวหนึ่งตัวหลอนเชียงวันจื้อเลยไอ้นั่นล่ะย้อมอีป้าสโมกุนั่นล่ะย้อมอีป้าหนึ่งอยู่ป้าตอนนี้นั่นล่ะย้อมอีเป็นเชียงวัวเชียงวันจื้อจะรู้มั่งตอนนี้ละมาด้านจีนยังอยู่จอนตัดแต่กูใช้ต่อป่อเปล่าอย่าเลยนะแต่ด้านจอนเลยตัวเขียตัดแต่เขาว่าวันนั้นจะเลยวันจื้อจะรู้เจตุนดาจาเดนะวันจุหนึ่งยันดันสิโยจอต่อไปเรื่องที่เขียนต่อแต่ขอว่าเขียนต่อแต่ขอว่าเจวันนั่งจะเรื่องวันจุจะรู้นะเจยังจอต่อเนี่ยจาเดนะวันจุเจท่านี่จาต่อเดนะวันจุเจดันสิโยยังแต่ก็หลอดแต่จ่าต่อเนี่ยซึเจมอเปล่าขอหัวกุบบ่เขากลุ้นเองว่ากูปอดด้านสิ่งยังอวมาอย่าด้านสิ่งยังอะไรนะขาที่อีมันเนี่ยท้ายก็นึกก็นึกตัวจิตเอาไปเหอเทียกับวันจิตจะรู้แต่ด้านสิ่งยังท้ายก็ตัวจิตที่หนึ่งวันนึงอย่าตัดจานะนะนึกตัวจิตเอาไปเหอวันจิตเทียกับจิตวันจิตจะรู้
ne pon chang ne da tha ha chi ya te nya nya ma no ya sa da la chi to ne pa te ne enemy wo no nya ha nga te da chi nya ye wo no nya ha le wo cho ya ko yo yo to chi tao le te yo chi tao pa yo to king su te yo pa chi tao yo te yo ya to shi li te se wa te ya te o ma and the job you care down the punching for your part of you volunteer to levant you solo that's in your power there yeah you know how punching or your job your volunteer to levant you solo my dad's in your choice yeah tell you that I yeah you know the punching or she volunteer nama she more time and there that she are punching or yo olone relevant che zalo ma da jinyo yeng cha ta le ja ka ti pe ma ya yon chen yu ka de shi chi wa yi chi pe ma la hai zo ka na ya ge na mo yeng ge yan da ka tie yon chen yu ka de shi chi wa e yon nya chi je wan chu na ni chu nya je wan chu ran da ka yu wa sa ja ka ti plao ya mo ke mlo nu la pao yu sa kin ta wan che shi cho zo ya ti plao da ti ma i cha ning chai ta ma ya ni mo ke ro no la pao yu sa kin ta wan che shi cho zo na pa jang ha na da na wa ya ku pa da wa tu che ni cha na sa kin cha wan che che mo ti sa kin ro no ya wa she cha sa kin che che ta zhe ya chi yesu kiala ne yi chen chao na dia chi yesu tu ken kiala ne yi chen chao kha ke ta cha na dia ya ta ma thai chong plao ge yi cha ko de ta an da ta zhen yang zhe jia ji su mo zha shao yi lu zhong shi xi tie wo zha yi su bo tan cha de de cha wo na ho kan du na tie bo de ge wa meng hao de de cha la na zhen yang hai zha yi su hai dia yo ka cha jao pei ku yo ma cho ya to ko ye su hai to dan xin yong a dia xin yong ke che le kia mo man chu zao lu a dia ka yo chu pei a man chu wo ya an nei tu man chu ti len ke wo ne te ho le shi ta dan xin yong a dia ji ye su ma ne ne ji a ti ti chi ti ke lu nong cha lang ji a dia ya and the yakka pe ko i pe si che ko mo so ya na do ko ma ya ya pe chi chen fa na che na ti nyam yo cho pe ta na ta pe ta ke chen e wo ka pe che le pong ta ka mo tro ta ke wo da ta ra ke lo la mo wa ke cho ke cha cha ba chi che ha ku lo nai ma ku po ta le na dao hai na mo dao tu wa ya ku cha chi chua ya ta la la a pe ma ti da da ta la ma ne jo xie han le ta shi chi de se te na zhen yong jiao qi ya ta pen zhen le ya wei ta ne che ma ne zhao da zhen yong yi tu da wo zhao ne po tao ne ya to ti ni nai tuo le ni ha ne tuo zhao tu da ne ti ni nai tuo ma tu da no do the one thing car and do the two what two one car so how what let to see get a jong le let to see get a ya to see lo ma to da ya da da ya to see yo na na get to see mo le get da no da no pu te no no lu nai ma cha ni ka ngo le and na da no cha ni ka ngo la te ne ya yo li cha e da ha tia ni ha chu ta ya chu ma ne chi ka tsa tha lu ko mo an dro wa dro wan cha ke da ya ta ma ni ya mai no mai ta ne che tia de mong chi to ne che yo an zhen yo chi tsa ma tia han ta na de ya ko ran cha man chu ma man chi yin pa to ko de pe tia mo mo ne ke ka pe mo mo ne la da ka pe mo ne la da ta ne jo she kong ko le ne te se ku cô luôn nay trong gọi là chọn tung thì tao, bao cho bé cho ta xong à, riêng phật thọ cái tuổi thì
ีไหนตัวสั่งในน้องในน้องไอ้น้องน้องก็มาเล็บปอดลุ้นตู้ถ้าก็ชาดวงไอ้นู้นตัวด้านก็ต่อเลยกูจะเชื่อมันต่อแกกูจะวัวจะลุ้นตู้หน่อยยงยงยงเชี่ยวลู่ยงลู่เลยไปจะกูชิปอดลุ้นตู้หน่อยยงบอกเลยนะเลยยงเช็คเลยได้เลยปะเท่าตัวเป็นก็สิต่อมาไปรถเลยต่อการหนังสือแต่ตัวสีจะเลยป้องห้องเลยเจงร้อนเนี่ยสีจะเลยเช็ดชะล้างห้องเลยห้องร้อนเนี่ยเจงร้อนตัวจะเลยเขียนมันจะเสียมพองมันเชียร์ห้องเลยจะเสียมพองกูยังป้องมาแต่พอเราอยากได้สิ่งยังอิทธิห้องเลยว่าได้สิ่งยังว่าได้สิ่งยังอยากชมว่าก็ใจต่างแต่ก็เป็นจริงอยากชมว่าก็ใจต่างแต่ว่าจื้อหลังแต่มันก็ชอบต่างแต่ป้าที่ในหัวอยู่ป้าตัวก็จะเกิดจากมองล้อเอเยเล่นตาเลยในเที่ยงไฮว่าจะสรุปแค่จะกับเป็ดเจนฟ้าเนี่ยเป็นนองแต่เป็ดชอบสีเป็ดอุ่นแน่งอย่าเป็ดสัญญาเชื่อฟังจังหวะเป็ดสีจิตโตจะหลุดนอนจะละอุ่นแน่งนะสีจิตโตจะหลุดนอนวันนี้แต่เดี๋ยวนู่นนอนละสุดตะกี้เป็ดยังมุนจบขอนอนละสุดตะลุยจอนอนมุนย้ายส่งเถอะเพราะเราว่าหลวงเทียนเทียนเนี่ยไอ้เจริญชิมัววันจะรู้หอบเพี้ยนย่อจะหอบล่ะเจริญชิมัวขออยู่ขอกินเชิงย่อจะหอบเจริญชิหายใจอยู่จะกินเชิงแต่รู้ยอมนะปมโมตัวเจนนี่จะได้สักคนเลยนะยังรู้ยอมนะปมโมเป็นเชิงรู้ยอมนะปมโมไอ้เจ้าสิฟื้นอยู่จะไรอยู่ว่าจะเต็มหนูนี่เจริญชิถ้าสักคนเลยล่ะนี่เจริญถ้าสักเป็นเหมือนย่อรู้ยอมนะเชนเนี่ยเป็นเหมือนย่อรู้ยอมนะก็ต่อ profit ต่อเจนเทียนเนี่ยซึ่งจากนี้เนาะอยากให้จาว่าเกิดตัดจ่าได้จริงยังอยากตัดจ่าจากนี้เราตื่นตัดจ่าว่าจริงจริงเป็นยังปอดแต่เนี่ยน้องเนี่ยเรามาเป็นมอจะต้องตื่นช่วงนี้แล้วมาแต่ช่วงจ้วงไงเนาะเปล่าจีเอสเนี่ยเขียนมาบ้างไงเดี๋ยวอยากแต่ก็มึงย้อนรู้ยอมตายอยากแต่เนี่ยเจียอยากก็รู้ขอเพี้ยนแล้วไอ้วันจื้อเขาชินเราก็มองไอ้ด้านสิ่งของเขาจะได้ฟังก็มองตรงก็จะได้มั่วเจียมเรานุ่งนั่นเราก็ยังอยู่หลังไอ้วันจื้อเลยก็ยังเราจอวันจื้อเจริญมาจื้อสุดเดียอีตัวหนึ่งเรานุ่งอยู่แค่วันจื้อเราเตะเจ้ามันยวดชาติอีตัวหนึ่งสอนการเราขอกล้องเดี๋ยวเราขอกล้องเรามายาลู่เราลูกขอว่ากาดเราเราลูกแคสเซิลนะยาลูกขอลูกแคสเซิลเจ็บมากแต่ว่าขอเป็นเมนะแล้วปวดรู้ไม่แม่นายก็ว่าจอว่าจอเท่านี้แต่ตัวชิสู้ตัวที่จิตเราอยู่แต่อยู่ในห้องนายอยู่ปอดนะแต่ฉันแล้วปอดจิตเราอยู่จะแล้ววันแต่ไอ้นั่นอัตนี้เดียวมันจะอยากรู้ขอกล้องเนี่ยมาแต่ตัวอีตรงสัวรถต่อหกที่อยู่รถจีหอบไปอยู่หายไปรู้เก่งงานต่อหกแต่อยู่ยังงานจิตเราเราบางจุดรู้เต็มเฉยอยู่มั่งเย็นเจ้าจะเราใช้ว่าพันเฉ่งเจ้งจอมอยู่นั่งมาชีวิตสุดที่ให้สีนี่ตอนเรามาแต่ช่องจองเองนะครับเล่าให้เดียวก็เป็นชีวิตสมมติวันชีวิตที่จะยึดได้สิการจะลำหัวยึดชีวิตเพราะเราอยากจะในจะในMiddle East ตัวได้สิการตัวMerman นะMerman ยังจะว่าลูกคุ้มอันนี้ชอบตัวที่จะจะชอบตัวที่จะMiddle East นะนั่นเจ้าจอนั่งอยู่ยูไดล่ะชิจันเองยิ่งเสียงเลยตอนต้นจงเสือตัวดำเบอร์เหม็นนะจะอย่าไปยัดได้เชื่อบลอนจะไปชิป้าจงตัวดำเหม็นจะไปหัวดัสิกานะมาไทยช่วงจองเจนังกับเล่าได้แต่ชิมว่าเล่นเทียวโอเคจะออตุชูยันนึกว่าเล่นตอนนี้ยันซูอิตูเทียนเป็นยี่ตูนี่ยันฝูอิตูเทียนเซ็ตสาวอิตูยันนี่ยันมองว่าจุดเทียนด้านเนี่ยผมมองมาแต่มองเงี้ยนะแต่สิมาเงี้ยมาเป็นมองชนะเราเป็นตัววันเชื่อตัวมองเป็นมองต่อมาอย่าตัวด้านเงี้ยนะคุยอะไรรู้ได้คนเงี้ยว่านั่นจะเต้นได้ยังไงใช่ไหมด้านตัวละด้านเงี้ยถ้าสิคุชิอาตัวด้านเมอร์เมนนะแต่นายตัวเมอร์เมนสปิริตคุยอะไรว่าด้านเงี้ยเป็นวสิกะแต่ถ้ามาตัวด้านเนี่ยเราใช้ล้ออีอย่างก็อยู่ยังจิตเตาเป็นมองวันจิตเตอร์ตัวด้านเนี่ยใช้ล้อโอเคยังจิตเตาแต่ถ
thảo có khía mà tôi lưu cho một chế nhé mà trong chống hồ thầy cái chủ mô văn chủ lúc họ phiên nhau đó quý chơi thầy một chế nhé nhé chứ thảo tất nhiên dù một chỗ lưu cho là dù là tao bảo hồ thầy lưu cho là có một phần chân của thầy dù mô giờ thì chứ một phần chân ấy dù mô chứ mô lên thầy bá hữu cho dù sách kênh chân ấy dù chế lệ khía mô chế yên yào nàng sinh nhau cho dù khía tạo là văn chủ phải giả tên là văn chủ sở phần đầu tư học của tôi nên ai tôi nên chơi đi chơi của tôi hai tôi nên là tôi nên chơi là trâu đá bên món này lấy đá nên thì là đá cho đá vào cho tụt xí là cho cái tiêu nó họ cho cho nên qua tấm ảnh trong khẩu nó chỉ nuôi chỉ cho cái tiêu để cho nên cho mình có nền kia một đó ta thêm so mình nhớ đó ta chơi chỉ một phần trên mà nó phải phát tuần này, chắc kiến trang tuần này, chắc kiến trang chỉ lo lo chạy ra cả cái lò, và đầu tuần này cho đến ngày này cho đã thua. Mà mua được chỉ cùng mua đĩa đó thì chỉ không mua. Tiền gửi trong kia sẽ tiền gửi trong xe hàng này, trong xe hàng này cho tao pay rồi thì tao phát rồi chứ sẽ chỉ đang dùng cho kia mà tao xem phò để tiếp. Mà quyền bỏ thì này đang dùng để hỏi rồi nha. Họ biết chơi nào là ý à, thế mua cho họ bé một tiết đó để làm chơi tao ăn chơi là đã đi là đã rồi. Tất nhiên mà chỉ tao mà đã chỉ lo cho tu sửa là nên cái này tu sửa cho nên cái này khéo nữa là nãy à, cái này khéo nữa là quý ông bảo là đấy, đại gia đơn giản nhau tiền đi tiền mua mới được chạy tận là ăn chơi. Bây giờ này là tiền là chỉ có cũ mà tiền mà tiền phao, tất nhiên là đơn giản nhau vậy đó. Các bạn chỉ đó là tôi mà chỉ khéo tạo là phân chân, chỉ đó sư phụ mà có khéo tạo là phân chân dùng gì đó nè. Thì giờ đến đó, ta chỉ nhớ như vậy, cái này là tao lại chỉ đó cố theo. Tất nhiên, cái này chỉ đó cố nó là tao tuân nông thì sư phụ. Các bạn đã đọc chỉ là của tao phát triển là nền thế cả, nền trị nên chắc kể chỉ đó. Đó, cũng cháu là quý yên thảo chỉ đó, hả nên cháu là quý yên thảo chỉ đó. Đó có cụ xa là 8 nền xin này, cụ tế hồi lửa 8 nền xin này. Giờ nên tôi hãy đọc cổ lại thế, sư phụ cũng chỉ đọc cổ lại, nó chạy cổ yên thoát gì nè, có cổ dòng xe lại sao, mà có cho chạy hãy đọc cổ lại, có khó đăng dị nhận mà nên chạy hắn, nếu có cổ yếu tạo tại vì phân chân hả, hãy yếu khía đọc ưu trọng nó. Ok, có thể ổn, mà lúc này ngồi văn chữ cả, thế nhớ dễ văn chữ cho lúc này ngồi chữ quá trọng, lúc này thế nào. Yêu chúa luôn nên cho luôn địa thế nào, yêu vẫn nên cho phòng tu luôn chiến tranh, yêu chúa cho luôn địa thế nào, mà cái cọc lâu hàng đấy nó là, giờ đây cha nên tiếp tục bảo hàng tiền, đã chỉ có chuyện gì cho ta kỳ, nên luôn nên cho đã chỉ, nên giờ cho yêu ông và chữ ít bia thiên của gia một là, bây giờ đây cho yêu ông giữ nữa nè. Rồi mình cho yếu ông và chữ yếu bè sẽ chế để tư gia này một lần. Bên đây chú bóng thạc kì mà lúc này nhau lúc địa tế nó giờ lúc này lũ hành và lũ vô hạ lên đó. Sáu năm nông chúng có bỏ lũ đó là sự cụm nông chúng có chúng có lấy lũ này nhau hồng chú bóng lý giả tế chờ giả tế chờ tế chờ mà cả năm chẳng lũ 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 này toàn cho sự tái xeo này. Tớ của nhà khoa thể xe ta chứ sở xí đã bắt giọt thể xe đô ở thế này à cho nên mong của ông một đồng bộ xài ở của gia income tax thì hãy có chắc cũng thế cho lại của đại xe ở thế này có bê lê lệ cũng muốn phải cho bà thư có đã xài khá bị đô của ông này chứ anh có chứ ta phải là đại ở thế này có bê ở có phải là đại ở thế này có ở thế này cái đó, ô, bây giờ cũng cho thì cũng được, phải là ở trên đường có phê tha nó là, chỉ nhớ để ở trên đường có ở trên rồi xin được các phải đó để ở trên đường có phê nó đua theo, chả chẳng có lo lấy tới cho chết phải để ở trên đường có phê nó là, mà thế ở này nhau mà chính hàng này đôi khi để tôi chọn một này là, rồi này tiền giờ ông sứ, biết sao ông nên chọn luôn nên để tiền của nhau vừa đủ rồi, ta kia như thế chỉ bao thì đã chỉ là chuyện gì cho yêu. Mà giờ dù xa nhớ dây văn chữ này chạy, ổn nên cho sổ tôi chiến tranh,
Then he said to them, "Watch out, be on your guard against all kind of greed. Life does not consist in the abundance of possessions." Life, la si lun neng na, chia long da kau ka mon tau na, kau chi cheng cheng kau mon tau chi cheng cheng. Tất cả yếu chúng ta chẳng phải là có người có người hay là lo để vợ cháu mà là ta ô dòng sai và người warning nè mà lúc cũng mà thật thì nên nhận một số khoản nè người chân tâm rồi như vậy người warning rồi ha mà như thế họ họ suy hành á làm ta lại là sự danger hành để giờ bây chỉ chẳng phải mà trong lần đầu tiên họ bỗng được chẳng đã được họ luôn để tới bây giờ nào mà bên chờ tàu hành bên chờ lúc ở bên này ก็เป็นม้วนเตาเลยอ่ะแต่บอกว่าเช็ดเชิญเตานะแต่เป็นป้องกับเราขอเนี่ยเชื่อล้อแต่สิ all kind of green ป้องกับเราขอเชื่อล้อแต่เป็นม้วนเตาแหละสองน้องของน้องสองน้องเราแตกกี่เป็นยอดเราได้เชื่อว่าในการนั้นมาเป็นจิ qualify ทวันเชื่อแต่เขาก็ปุ่มมาเราเป็นน้องของน้องนะเป็นจิ qualify ให้เราลงได้แล้วไปให้จิตเตาเราลงได้นะเนี่ยพอตอนเนี่ยกูน้อยเชียร์ทวันเฉยเนี่ยได้เชียร์เหมือนกันนะแต่เชียร์จังพอเรื่องตอนนี้ยังกูยินแต่ตอนนี้จะป้อนเนื้อหาเชียร์เนี่ยละหายออกไปใจซะนะกูจะป้อนเนี่ยกูจะรู้ตัวเองได้จากกูมาเนี่ยซึ่งเดี๋ยวผมยืนรู้เชียร์ผมไม่เป็นมาชี้รู้นะมาชี้รู้ตัวเองนะแต่ไอ้หมออ๋อรู้ย่อก้าวหอดน้ออีลูกยังเป็นสมัยลูกยังแบบเป็นลิ้นน้องเป็นลูกยังหนูสองนะแม่ไปชิดต่อแต่ยาแต่เจริญชิมได้ชิมนอแล้วนั่นละเป็นจอมไก่เนี่ยก็เอาซะนะฉันจะเป็นนอเลยแต่ว่าจอมลิ้นแต่เนี่ยนั่นละแต่หายจอมเราแต่เขาก็พุ่งมาจะเป็นนอนั่นเองอยู่ด่าซะแต่มันชาเลยขอเป็นนอน้องมาในประชาชนใช่ไหมในประชาชนการเงินมันเต่าใช่ไหมมาจะตอบให้มาเปล่าตัวอย่างนั้นจะเป็นไปไม่ฟังเจี๊ยเชียวมัวจะกินเจ้ามันจะใช้ความจริงจริงไอ้ยุทธศัพท์เพิ่มมัวแต่อู้ยจุ่มมัวอย่าอู้ยน้อยจุ่มมัวบ่อุ้มบ่อน้อรู้จักน้อเนี่ยจิตใจอยู่ในมาเคลื่อนรู้จักต่อสอนรู้จักต่อโอ้รู้จักต่อเนี่ยจิตใจอยู่ในเมื่อวานเมื่อวันจ่าเดียอีกจ่าตีจ่ายจ่ายอีกจ่าหนึ่งไงอ่ะเมื่อไงเลยอ่ะจะอยู่เคียร์เราอุ้งตรงนั้นจะอยู่แต่โอ้จิตใจอยู่จะเคียร์แค่เคียร์ตัวตายเลยมั่วมั่วมองอีกจ่าเดียอย่าเคียร์จะจะปลัวจะตัวมั่วจะจะปลัวไงอ่ะตัวปลัวจะเคียร์ตัวแต่เขาการอยู่แค่เขียนเขียนเนี่ยเขียนเนี่ยเจียนเขียนนั่นเจ้าแต่สิเขียนจะต้องเกิดตัวละมั่วเนี่ยที่จะมันจะจะเรื่องเขียนเนี่ยขมวดเตาไหนชีป้ายอยู่ละชีจะเกี่ยวนั่งเชียร์ขมวดเตาขมวดเตาเนี่ยสมมติเช่นเที่ยวขอลองเชียร์อ่ะมวดเตาลุงเดียเต้นอ่ะจะชีป้ายอยู่นั่นชีป้ายอยู่ละชีเลยชีลุงนั่งเชียร์ขมวดมาคัดเป๊ะเป็นอย่างย่อเจวันจื้อผมว่าเป็นรุ่นนั้นตัววันจื้อกาเป็นอย่างย่อเจวันจื้อมาย่อเป็นจู่วันรุ่นนั้นวันรีวันจื้อปอดจงนะวันรุ่นนั้นรีวันจื้อปอดจงย่อแล้วก็ยากบูชงกล้องไปกดจี้หันหน้าเดียจีย่อในย่อให้เดียย่อวันจื้อปอดจงเป็นอย่างย่อที่วันรีน้อและสี่ย่อวันรีต่อย่อวันจื้อปอดจง
要有个钱，要有个木，我也得进了了。万主要准要做好，万主要准莫反着有那，还有准着万主，啥啦？要做海个了，万主要万主保的，可能要尽量我来嘛，我听，就是说这些业务要让他好，我可当年，哎呀嘞呀，没家呀，来莫我啥那样，要莫得啥，就来弄万主在万主，个海里家。 万主任还闹了哈，但是嘛，来寻找万主任谈的呢，来在某些万主任啊，寻找万主任谈的，就有没有问题？有的个人我好领导啊，casino，跟他万主任谈没？万主任在闹的，完全领导了，然后个人我小就你能直接有报道，这万主任啊，只不过么的，但是被总统嘛，被寻找万主任谈。 ว่าจีจีอินคลูดจะเอาไปรู้ไลฟ์นะแต่เป็นว่าจีเฉยตาจะเป็นว่าหรือเป็นสาสือว่าเลยขอจะต่อเนี่ยซึ่งแต่ว่าลูกคุณให้ก็ไปแต่จีนยอมาไปอยู่ให้เดียวยอมว่าจีปอดจงไปอยู่ยอมไปอยู่ยอมเทียบวันนี้นอนละสิวันนี้ต่อก็มันใจว่าวันนี้นอนเลยต่อวันนี้อุลีนอนก็มันใจว่าเนี่ยแต่สมัครว่าหลังแต่ขอวันจุนทอก็ปอดจง แต่ก็เทมาว่าต่ออย่าอยู่แต่อยู่แต่ยุคที่สุดยุคที่จะยุคสุดก็อยู่รู้ในแต่สิอยู่ว่าจะจีจีสลาตรงนี้ว่าจะจีจีอยู่ว่าจะขอเก็บปอดจงไปอยู่รู้ในนี้จะจะที่ไหนเนาะจินได้จะเลยจะว่าจีเจว่าจะจะเลยเจที่อย่างต่อเนี้ยมันจะต้องเอาออกที่มันเตะช่องแป้งไงก็เจ้าปั้นจุดสั่ง มันจะมีชาวตลอดเพียไปเกี่ยวนั่งเจ้าเป้อวลีว่าจะปล่อยจงเกี่ยวเป้อวลีว่าจะปล่อยจงเกี่ยวเป้อวลีว่าจะเลี้ยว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 ว่า
chen a a pe ha so a de pe yo tho wan chi tu chu pri la ka pe a tho wan chu pri la feo pe lu neng la da pe yo ye tho wan chu tu chu pri la da pe yo ma ni yo pe wan chu so lo pe so a ni chi ke yo che lo ko na ne pe yo wa chi su te pe te ti sho da wan chu so lo ko ko la si te bên nhận họ ở thì mình phải chọn cái này cả trò mà này thì văn chữ cho lưu xuống ra và lấy ra văn chữ chọn nền lưu xe và nền sọ văn chữ cho lưu do cho họ kia họ chân khoan tùa tùa và chào bát tàu tùa dụ kế hết kia và sẽ là ở ổ lưu nền ra nhận văn chữ cho lưu kia lên đảo có tùa tùa ủa văn chữ để họ lưu thiết báo chi thiết chất ủa chúa giả họ lưu dụng. Ok, văn chữ chất lưu mà nè, nè sao được bế mà nè, sao được bế ổn nâng. Ở đây là vị linh đạo. Thảo bế ổn nâng cho văn, văn chữ, văn chữ là cả bế lưu nâng, bế nhó dê văn chữ, thì là bế nhó dê cho văn chữ chất lưu sư. Thảo bế nhó dê văn chữ chất lưu, bé yên đàn dinh yong mấy xe mà chị ta tạo ra chị papa lu cụ để lại sao ô papa lu cụ mà yong mang trắng mang trắng trắng ta chị lại mong papa lu cụ trọng đá thì mong papa lu cụ cho lọ cho bé hôn chung chị cũng nói xe để đáp cái chân đáp cái chân play along cho lại thế nói à đúng không giờ đám trai thì có mong papa lu cụ cho bé hôn chung mà giờ đám play cho co xe đã qua là con đó có sao giờ lấy chân nó lên đó nếu lên được có soi nhìn cái có một chỗ đó bé nếu cho thì u của mình chân chạy đi có chỗ bé sao nó cũng chạy đi lại chỉ tha có chỉ tha có nhìn đi nó play ra nó play nó có là nó trick cái lúc mày nè còn nó có lưu cả cái sao đó cũng chỉ tha cái đó qua qua là cũng chỗ bé hoàn trong sao là đã nhìn chạy à แต่ชาวคณะมานอกได้ชินชัยวรกูได้ชินชัยก็พอวรกูนะ
ดาชิเนียตาชิดาชินชายครับเขาดาชายเขาก็อัวก็รุ่นแน่งจะเลยจะออกมาเราพกเขียนก็วันนั้นเสียแต่ยังเล่นตาเป๊ะย่าจุ่มป้อวันจุดสรุปมาเป๊ะเทป้ออุ่นรุ่นแน่งจะเลยวันจุดดูเชียเนียจะเลยเขาวันจุดปอดจงจะเป๊ะเทเล็กกันวันจุดสรุปต่อหันเลยเราป้าอยู่จะเลยป้ออุ่นรุ่นแน่งก็หอมมาจุดดูเชียเนียแต่ถ้าที่เปล่าอย่าที่เปล่ามารุ่นในหัววันเชื่อกาที่ยังเชื่อวันเชื่อยารุ่นในหัวจิกขาเท่งรุ่นในจิกขาเท่งไม่ใช่แต่อยากกบชมเปล่าไก่ก่อเจ้าเนี่ยฮะเนี่ยนะเนี่ยแต่ชิ้นเนี่ยอ้วนเนี่ยจะห่อหรือลองดันจะเก๋ขาเท่งช่วยอย่าเก๋ขาเท่งอย่าด่าห่อหรือแต่ผมว่าข้อสอบต่อมาที่อยากเก็บข่าวเนี่ยผมยกตัวอย่างก็คือสิลูกเมกามาอย่าอีโวนะอย่าอีโวจะอย่าด่าเลยพอเลยนะใช่พอเอ็นไอวีเรามาอย่าอีโวอยากเก็บคาเทนอย่าอีโวจะอย่าด่าเลยพอเลยมาไปใช้จะเลยเขาจะเปล่าเนาะน่าจะเป็นปอดเลยดูมันไม่ไงเดียเท่าเดิมได้ยังไงแล้วก็ได้ยอกับก็สาเด็ดแต่วันชื้อจะได้ยอกับก็ขาดแท่งใช่ไหมบอกกับโยขาดแท่งใช่ไหมก็ปอดจะเสพดาวตื่นหล่อวันชื้อติดได้เทนออกมาถ้าสุดท้ายไปยังผมยังสาแต่วันชื้อยังรอละวันชื้อยังพูดก็มองรอละแล้วขอมองตาหลังเดียดาตาแล้วว่าตาหนออย่าจงเจตินเนปีควาลาเจลาปีจินไดเจลาปีขาดแทงเจได้แต่เราแต่โอ้ก็มายาตัวซีฟูว่าเจงก็มายาตัวซีฟูว่าจงก็มายาจงชาเลตูจอมาจัวทางก็ที่นั่นที่ยอซื้อนั่นเจเนปีขาดแทงตัวนั่นเพราะแต่มาอีทอนเนจเนี่ยหลายปันเนจเรามองเราเราเป็นเจงมองเดียดะเออซีฟูหลังมาหลายปันเดียดะแต่ปันเนจเนาเราหลังมาหลายปันเดียดะเนี่ยเจทอดมองแต่เนจมองเดียดะเจได้เอาซ่อนชันชายเรานะแล้วมึงเดียดะซีฟูมึงเดียดะมันได้ชิดเต่าเลยได้มาเอาหย่อนเต่าที่เราเยือนเดียดโยกเลยแต่เชิดเต่าจะได้ระคาหลอกเจจะเนจมองเดียดะได้เอาซ่อนหาอะไรเจโอ้ในเป็นชายในหางนะในเจเนจนะมาในมั่วฟุ้งเฉียงในจังหวะให้ฉีดชาในตัวซีฟูเนี่ยนะแต่เท่าแล้วมัวจะหอลุ่ยได้เจนได้เอาสู้ต่างได้ตัวที่หนึ่งได้มองเจนได้แต่เนี่ยมันไม่ค่อยฉีดชาในตัวซีฟูมาเป็นชายเนี่ยจะเป็นปีขาแท่งนะแต่แล้วเราสตาร์ทเชื่อเจแล้วเราได้ยาจะช่วยรองจะซีฟูเดี๋ยวโอ้เนี่ยเราจะต่อเลยนะจะได้แต่ซีฟูก็สหายเป็นนะได้ที่ฉีดชายก่อนนะด้านชายเป็นนะเจแล้วมาเต็มแบบเนี้ยจะเอาเป็นเจนเราก็จะเนี่ยจะจะตัดเป็นเช่นที่เราโมหะแล้วต่อไปแล้วจะเราจะกัดซอฟต์ให้ฉีกอย่างเราเราอ้วนซีฟูก่อนแล้วว่าถ้าเขาเลยปีกขาเรารู้ให้ฉีกตัวหมูนะแต่เป๊ะต่อจังฟ้าน่าจะยังมาเนี่ยเจ๊ฮะแต่เขาเต้นซอฟต์ปีกขาแต่ก็เป็นเช่นที่เราเปิดย่อซื้อเนี่ยเต้นนะจิ้มไม่เปิดย่อเลยนะเจ๊ก็ต้องย่อเปิดจัวนะไม่ถูกไม่ถูกเจ้าวันจืดแล้วคนยืนเชงมาเลยเป๊ะเจ้าหญิงซะเนี่ยตัวเราก็เต็มเป๊ะเป็นเชงมาที่อยู่เป็นเชงจะเป็นยอดซะว่าแต่โอ้อย่าเล่นเราออกมาเดี๋ยวเต้นอะไรเนี่ยเขาบอกเป๊ะเจ้าหญิงเจ้าวันจืดเสียอยู่ไอ้จานอ๋อแต่ในเป๊ะช่อนชัวมาให้เตี้ยลุงเดี๋ยวเต้นเอาหมดจ้าเมื่อจากเลยเอาพุ่งเสียบีเลียนตัวหนึ่งเช้าวันจืดนั่นละโอ้จากก็หาจะเดี๋ยวเต้นเอาหม้อเป็ดเจ้าหญิงเช้าวันจืดซะหน่อ impossible วะก็เป็ดเจ้าหญิงที่เรียอสักหน่อยนะแต่ก็ยังหาแต่โอ้เป็ดมันเป็นที่ยอสักอย่างนั้นเธอก็เรามองขาดแท่งอะไรเป็ดเป็นเจ้าที่ยอสักเจก็ตื่นวันนั้นสิ่งอะไรหรือเปล่าก็ตื่นวันจาก evil ตั้งสิ่งอะไรหรือเปล่า
那就不要么要共同我这个客户的这个客户都把这个八点的专业一分钱的么呢那就不要共同找一人这里一样这都是服务的这个也对这边我也能到过这八分的来一直落落了的呀给我能理解的来我如果能这里能到过在背后我心妥起来啊ก็ยาเราตัดจากกูตัดจากก็ชิตต์เราจะไปมองเขาเกี่ยวกับเทนเนอร์ตัวหอเลยจะไปมองเต็มเลยนั่นเราพูดกับต่อไอ้คอท่าเดียววันจุดจีนเนี่ยจะเกี่ยวกับเทนเนอร์แต่พอวันจุดมอเปียยาตัวเปียเปียจุดต่ออัวแต่เปียอัวเดียวอัวซีเกรนดิซิอัวเดียวอันเจต้าซิเสร็จแล้วยาวหอไปพูดจะนั่งปลอดป้าจะนั่งปลอดมาแต่ช่วงจอมอะไรอย่างนั้นป้าจะนั่งปลอดถอวันจืดเทยงหมอมาเป้ยอะมาเป้อวันเป้จืดอวันซีเกรดก็ขอเป้หมอเป้ถือยังยัวว่าตัดจ่าเป้ตามหรือเป้จุดตัดจ่าแต่ยังเป้ถือยังยัวนะนะครับแต่ขอว่าเป้ยอดตัดจ่ายังจะยอดเป้จุดตัวเป้ยอะเนาะแต่พอเกิดทวันจืดยอมตัดจากตุด้าวกระเทงนะครับท่านนักบุญอ๋อเหรอขอไปชี้ชี้ละทวันจืดไปตัดจากตุด้ากระเทงอ่ะแล้วขอตกก็ชี้ทวันจืดเจ้าก็เกิดกูว่าตาวละกูชี้นี่วันจืดกูชี้นี่วันวันจืดไม่เคยชี้กูชี้ต้องการนั่นคือป้ากูกูยิ่งป้าเต้าหูละนั่นเจ้าก็มองขอเกิดกระเทงเนี่ยตัวก่อนเจ้าขอว่าไปป้าไปจะนั่นปลอดเป๊ปูเป๊ป้าเนี่ยตอนเด็กเด็กป้าจะเรียนปลอยาเป๊เรามองตัดจากตัวดาวกรีชนะตัวกรีชเปรตตัวดาวตัวดาปัตตาแพร่ตัวดาวอย่างเชิงเตานะตัวดาวเงี้ยนะดาวสุกาเนี่ยโอเคพอเป๊ยงหมออย่าเป๊ตัดจากตัวดาวลัสดาวเก่งก็เก่งจ้ะดาวันเช้าเก่งก็เก่งแล้วก็ยังหมอก็เช็คล่าชิมว่าชอบใจจิตสาสเต้นดาวแหละนะอยู่ขอยังเหนื่อยอ่ะอยู่ตัดใจยังเหนื่อยนะเราอยู่รู้ใจวิ่งเลยใจอยู่ตัดใจยังใจในด้านเลยมาตัวเดียวอย่าพอยองเดียวขอไปตัดใจจากด้านไปจนต่อแท้ๆยังหมอซ้อเป็นเจียอยู่ชัดจะให้แต่มันมั่วจอดด้านมันมั่วจอดตัดใจยังอยู่เท่านั้นเองแต่เปย์ต่อชาวว่าเป็นเรื่องว่าแต่จะเกี่ยวจะฟื้นชีจะมองจะเกี่ยวกับเพ่งก็คือเกี่ยวกับเพ่งยอดหออยู่เลยเจมันจุดจัดได้เลยอยู่ในพ่อจะไปนี่จะมันจุดสูงจะเกี่ยวกับเพ่งหางนั้นจะพาลูซิเฟอร์ยอดอีตัวว่ามันจุดจีว่ามันจุดหอเรื่องนี้จะสอนตัวจริงจริงเนี่ยตัวอาร์แองเจิลตัวเท่าติดจุดว่าจะอีฟเป็นแต่จะติดจุดมันจะจีนเรื่องหางเรื่องขาเท่งในแต่เนื้อยาตัวเรื่องชอบละแต่มันจะเท่าไหร่มั้งในจุดขาเท่ามันจะเท่าไหร่เดียดต่างมันตรงลูกกันตัวหนอนเดียบ้าขัดเชยมันเนี่ยปอมันตรงตัวเท่ามันจะเท่าจีเป๊ะละลองด้านซีงเท่ามาด้านซีงเจียเป๊ะกับเป๊ะขาเท่งเลยเนี่ยเป๊ะป้องจอนเลยแต่เป๊ะตัดเป๊ะตัดจังฝ่ายเป๊ะจุดจังฟ้ายาวอ่ะยอดไปขัดทั้งขัดจีเนาะก็ขัดทั้งขัดจีเนาะมาไปอยู่ปอจีสุหายนัดเอาลูกกาช่องก่ออ้ลูกกาช่องก่ออ้อนะจีสุหายจออย่าตัดที่ก็มั่วจอดีน้อนะจีอย่าเกะขัดทั้งนั้นอย่าตัดตัดที่อ่ะก็เลยเอาโค้กโค้กเลยเอาโค้กนะแล้วตัดเต้าก็เลยเอาโค้กโค้กเลยเอาโค้กนะฉันเนี่ยตัดเต้าวันนั้นจะมาจะเป็นยังไงนะยีสุหายอีจ้าลูกปีจื้อขัดเดียไม่ตัวจีนั่งปลนุหรือมัวเลี้ยมัวเตยจองเทียชาวต่อของหลงดาวหันหรือสายเดียกูโยกเลยจ้ะเนี่ยกูโยกเลยจ้ะกูชิมว่าชาวจองดีกูแต่ของหลงหรือสายเดียกูโยกเลยเนาะกูยังชัวรุ่งช้าเทียมัวโอ้ก็รอดด้วยเทียจองดีกูแต่ของหลงเทียพอจะชาวเจกูโยกหายจากกูหายเดียก็
ให้ได้ยาแล้วมันจะบอกในตะก้าให้ในตะก้าตัวหนึ่งอ่ะนายตัวหนึ่งถ้าสินหนึ่งหุ่นหนึ่งหัวก็แล้วที่ตะก้าอย่างหนึ่งใช่ไหมจะว่าชื่อมาแต่ถอดแต่ก้อนมันยังเหลือตัวถ้าเสียตัวก็ตัวในวันเนี่ย selfish ตัวในวันเนี่ยขาดแทงแต่ในตัวแข็งเจนหายซอกก้อนในตะก้าอย่างหนึ่งซึ่งก็มองหายก็ติมอชัวอย่างที่ยาววัวการเต้าชงละก็เจเลยชอชอย้อนนอย้อนหอบแต่สิ่งที่ชื่อหาเต้าตัวน้องได้เดียวนั่งจวบมันก็จะเสียตีตู่ยาลินดาแต่ข้าเจ้าก็มาเจอยาลินที่ตู่ยิสุสาวรวยเดียวตัวบ้านเยี่ยเจ้าข้าเจ้าเราในตู่ก็นั่งรอนู่ปัญจจิสวัยเดียตุนใดยานันบนุถ้าคนยังมั่งจอบอาเจปัญจจิสวัยเต้นใดยาเกมบนุเกมบนุยังขอเป็นมุนจอบปัญจย้อปัญจตุนบนุไอปัญจมอปัญจตู่จะละเชื่อตัวเป้สองตัวเย็นเชิงมาตุนใดเทยตุนบนุเป็นบนุรุ่นเดียเต้นสักเก็บปัญจจิสวัยแต่สิถ้ากำบนุจะอยู่ตะก้าหลอดขาถ้าอยู่ขาจะอยู่ขาเลยตัวน่ะผมมาม่วนตอผมมาจงในน้องผมมาโยตอวันในน้องผมมันดิจิตาผมจะเงี้ยมันดิจิตาจะก็ปิดก็ปิดขาก็ถูกเข่งจะก็ปิดหายลมร้อนถ้าก็ไม่เงี้ยนะครับไม่เงี้ยมาปิดหายลมร้อนนะกูเล็กกูหายลมชิชวนร้อนแล้วก็ชิมูเงี้ยได้นะฮ่าฮ่าฮ่าจะกูหายลมชิชวนร้อนหายลมนี่เสียแต่เพื่อจะก็จอดเราก็แค่ชินจอดเลยนะครับคุณชิมเงี้ยหันเราชินจอดอะไรแต่เสียมือเงี้ยแต่เที่ยวมาหายร้อนร้อนแล้วเทียวอ่ะซะแต่เสียชิมเงี้ยจะหันเราจะชิมคนร้อนไปเฉยแต่เสียอยู่ชิมขาแทงอยู่ชิมเงี้ยจะอยู่ชิมขาแทงแต่สักแค่ขาแทงอย่าคอยมาเป็นใจตั้งแต่วันเช้าวันเช้าสูงสักแค่ขาแทงนู้นเธอก็มาแค่ขาแทงแค่ก็แค่ตั้งแต่วันเช้าเลยอ่ะวันเช้าแค่ตั้งแต่ก็เลยอ่ะแต่ด้านจีนยังรอเลยนะด้านจีนยังรอเลยไม่เช่นนั้นผมจะกันตัวสิ่งนั้นอย่างแต่ตัวสิ่งนั้นพอจะเจ๋งเดียก็เดี๋ยวกูจะบอกเดี๋ยวแต่สิ่งทั้งสุดท้ายมันกูใช้ก็เลยกูเจ๋งเดียนะแต่สิ่งแต่งมันแต่งมันจะพิคขาดแทงจะกูจะบอกนะกูจะบอกถ้ามันหักขาดแทงไปใช้มันหักขาดแทงเดี๋ยวอยู่ที่ริยอซื้อเลยตัวจัวตาเลยแหละเลยตัวรองตาเลยอยู่ที่เรื่องที่ยอดเด็กตอนนั้นกูชิบอว์กูหายชิไลเจ้าวันชิบะหายแต่ชีกูชิบอว์กูดีเฟนชิไลหนึ่งฮะกูหายชิไลแต่โอ้ริยอละชีริจิยอนะกูยอดแต่ริจิยอจ่ายแต่มอเหมือนเนี้ยแต่ชีกูหายชิบอว์ตาตาเด็กเจ้ากูชิกาแต่ริยอละชียอดแต่ชีตัวที่หนึ่งโอเควันชิส่วนลูกลองแต่เก็บจอฟิชีแต่เนี่ยวันเรื่องชุดจารุแต่ไปยังเป้าแต่ยอดอยู่มุ่งจุดการให้เต่าแต่หนึ่งยอดอยู่นี่หายเต่าเลยนะอยากให้ตัดจังฟ้าจะเกิดการแทงมันไปแจกต่างแต่ว่าเชื่อมันชุดชินทับไปยอดข้อที่จีข้อสองมันนะฮะเลยนะเดี๋ยวรุ่นแรกวันจีกาอยู่เที่ยววันจีย้อนเจียอยู่อย่ารุ่นแรกอยู่อวขออยู่เป้าแต่อยู่อวอย่าอวเป้าแต่จียอยู่เป้าซื้อจีอวอยู่อวอย่าเป้าอยู่เป้าแต่ยอมรับแต่อยู่อวนะไอจียอยู่เพิ่งหายซื้อตั้งจีอวแต่เป็นอย่างมันหายเลยเนาะงั้นก็ชาแต่เยอะเลยตัวเป้าขอยอมอวแล้วยอมจุดต่ออวแต่จีอวจะยอมเก็บชอบจนละยังอยู่เป้าหายจังเลยยังจีอวยังเก็บชอบไปอยู่หายเป็นยังไงแต่ดูโอกาสนะดูโอกาสไม่ต้องหายเราก็จะซื้อฟื้นประจักษ์ก็เคลียร์มันก็เพิ่งก่อไปอวไปตัวซื้อฟื้นใช่นะฮะจะโอเคตรงนี้ซื้อเนี่ยอวที่จีอวเราเนี่ยจริงเหรอเนี่ยนั่นละประจักษ์ก็ลองว่าซื้อฟื้นตัวไปก็เพิ่งเพียกับไปอ้วนมาโอ้แต่กูให้ตอนนี้แต่ตัวขาอยากกับโปชงเปล่าเลยกับชาแต่อยากกับเป้าให้แต่ก็ยังเป้าแต่เขาเลยแต่ก็ยังจุดต่ออ้วนแต่สิก็ชีอ้วนแต่
เขาก็ชี้อ้วนแต่เยอะเขาเกิดเศร้าเกิดเศร้าเนี่ยมั่วอ้อยอย่างนั่นตัวอ้อเปย์อย่างอีเปย์อย่างจะช่อวัวอีเปย์อย่างจะอ้วนอ้อเป็นออกมาไม่ชี้อย่างก็เวลาวันเช้าเด็กก็ช่อวัวแต่ชีก็ไม่อ้วนเจียวชิมน้ำวันชิโลเจียวเกิดเศร้าแต่ชีวันเช้าหายจากเด็กก็จะอ้วนแต่ชีก็หายชี้อ้วนนั่นเจียวชิมน้ำโลเจียวเจียวแต่ก็ยังเกิดเศร้าเท่า แต่ชิมาเป็นเจ้าชายว่าชิมาเป็นสาเหตุเขาเกิดสำนักชิล่อหมดเลยเขาอันนี้ก็ชั่วนะนายอ่ะเขาว่าเขาอันนี้ก็ชั่วมาจนนิดจนเจ้าเต้นลูกขโมยมาเผาสิ่งนี้สมุนตัวหนึ่งโอ้ตัวหนึ่งมาเผาให้เราสมุนแดงลูกก็รู้จีโอแดงลูกก็รู้จีมาเผาให้สมุนเงี้ยเราแต่ของแต่ลองต่อมก็เรียกว่าเต้นโจชาเต้ มาอยู่แล้วโอ้เงียบเลยของมาหม้อเชื่อมาโอ้เผ่งไอ้จะอยู่โอ้จะเผ่งออกมาในที่มาว่ามาจีร้อนได้แต่เหตุการณ์วันเช้าอาเดียในอีหลังจะจุดลุยแล้วเหรอแต่อยู่จีรุ่นนั่นละยาเก่งลุยยังไงคะอยู่จีรุ่นอะไรอยู่จะจีมอตัวในที่ไหนอ่ะอยู่จีรุ่นอะไรอยู่จะจีมอเผ่งได้ในที่จะโอเคยังจะจีรุ่นอะไรอ่ะเป็นสารเลยนะแต่ อ๋ออยากเกิดสาวน้อยปุ่นยังอยากเกิดสาวอย่างก็ไปยังอยากเป็นสาวไปยังจะต้องแรงจะวันจุดที่อย่างก็ช่วยอยากวันจุดก็ไปอ้วนแล้วแต่ไปยังต้องอ้วนอยากไปอ้วนจุดต่อๆนั่นแหละไปต้องแรงจะวันจุดแต่วันจุดอ้วนจุดต่อถ้าก็จะจีดก็คุ้มมาเลยเสียวก็ต้องพอจะวันจุดเขาจะก็ยุ่งช่อว่าอย่างอยู่เกมอ้วนแล้วนั่นแหละยังต้องแรงจะวันจุดแต่วันจุด ก็ยังแต่ก็เศร้าว่าได้ชิมาอยากจะทำแต่กูจะเลยอยากเกย์ได้กูจะเลยอ้วนเลยเขาก็จะสีดอกคู่กูจะชิอ้วนสีละอะไรอย่างเงี้ยจะต้องแรงอ้อยอย่างนั้นที่อย่างก่อนเนี่ยเขาอยากก็จะเลยชิไหลนั่นอะไรยิ่งจะอยากเกย์เศร้าอ่ะนั่นเท่าอย่างว่าจะก็ไปอ้วนยิ่งจะอยากเกย์เศร้าที่อย่างนี้ที่อย่างนี้ต่อมา เขาไปเกิดเจ้าของเดียดานาลวดทีนาลาคุณเทเลเพียนต่อให้เจ้าวันจุกก็ไปชอบวัวแต่ชีเชียเจ้าวัวอ่าเนี่ยวัวอย่างเฉาแล้วล่อนายอ่ะเฉลี่ยเนี่ยแต่ก็ชีช้อเชิดชีช้อนชายชีช้อนยี่ห้อเชียชีช้อตูเชียชีช้อว่าอ่าปงเชียเกิดจะนั่งวันจุดจะรู้ยังหายต่อเนี่ยนะ มันได้ช่องหายแก่ก็ได้จีซอดเชิดได้จีซอดเชิดไปจีซอดว่าหม้อเนี่ยเจอเจ้าเราไปตัววันจืดแล้วก็ต่อไปเชิดนะเจ้ไปอย่างหม้อเนี่ยสุดก้าเจ้าเราไปตัววันจืดตัวด้านเนี่ยอย่างเราไปตัวด้าไปตั้งเตี้ยเจ้าวันจืดเจ้าจีกูไปเชิดเจ้าเท่าไปเชิดไปเนื้อเชี่ยไปใช่แล้วมันจะเยอะอีกอย่างหม้อหนึ่งตัวไหนอ่ะเจ้าไปสาแต่อ๋อจีวัวจ้านะ ก็อยากเกิดเศร้าในชีม้อนึงเป็นว่าเป็นว่าเอาต้องยอมเราจะเกิดเศร้าว่าอย่าอยู่อ้วนม้อนึงนะจะนำมาเป็นยังชีโชว่าได้ละแสดงแน่ในชีม้อนแต่มันจะจะว่าจะว่าเศร้าม้อนึงนะแต่เสียไปจมจืดจังต้องจะเกิดเศร้าว่าจะเด็ดเศร้าว่าแต่เสียไปว่าเราชีม้อนึงตื่นนะเจ้าจะเป็นว่าเดียวนะอย่างนี้ในปัจจุบันนี้นะ โอเคเดี๋ยวนะจะชิมอะไรเจ๊จะชิมจานนั่นแต่ชิจะชิมอะไรจะทำก็ชิมลองดูเลยเจ๊ยี่จะอยากกินเสาเจ๊กินเสาแล้วเจ๊ด้านที่ยังขาดแล้วลองแต่จะกินเสาแล้วเราต้องอยู่นี่นะแต่ชิจะทำมาอยากอยากให้จอว่าจะยังยิ่งจะอยู่นะจะอยู่จะได้ไรยังยิ่งนะแต่ชิไม่จอให้จนเชื่อมันชื่อหนึ่งเดือนเต้า จอนอนเลยวิญญาณจอวันจุดเด็กก่อนอยู่อ้วนแต่ชีอยู่ชีอ้วนยิ่งชีโม่ชีเกี้ยวเทียนน่ะนี่ชีนี่ชีโม่ของเกี้ยวเทียนเลยนะจอวันจุดก่อนเนี่ยช้ออ้วนไอ้หนึ่งอ้วนนั่นเจหนึ่งโม่ของเกี้ยวเทียวเจหนึ่งโป๊ะหลังสีเทียวแต่ชีจอวันจุดห้องเด็กก่อนอ้วนไอ้หนึ่งชีอ้วนนี่ยังลามแมงนั่นนี่ยังชีโป๊ะนี่ชีปอนเจนี่ยังอ้วนตัวนี่ชีโม่สีอาชีชีโม่สีสาวอาชีเลย
เนี่ยเนี่ยพอต้องปล่อยไปในห้องนั้นแล้วเนี่ยก็เชื่อเดี๋ยวนี้นี่ชิวว่าชิวเต้เต้หนุ่มนี่ชิวจอนี่นี่ชิวนี่ชิวว่าเลยจะว่าชิวกันนะหายชิวโลเลยเต้ชิวป้าเลยเต้แต่เชื่อเนี่ยมาเนี่ยจะเป็นจะเนี่ยในเต้าในช่องเต้ชิวมึงเนี่ยเราคงรู้ซะชิวมึงแต่เราควรรู้ซะในช่องสองเลยแต่จะเนาะจะว่าชิวชิวโมเดลนะ ไปปอดแต่ยังจะไปจับเป็นเชิงมุจตเตอร์ได้เนี่ยไปวางมุจเท่าทุกเจียไปจองจิตเท่ารู้หลักการเดี๋ยวเนี่ยตัวใจยังจะไทยต่อไปต่างเลยเนี่ยมีตัวขอไปจับเกี่ยวเฉาหนอนรอบไปน่ะจะว่าจะก่อไปอวยไปจริงจริงเนี่ยนะไปจิ้มลองหนึ่งลงไปจริงจริงอย่าหายนะว่าพอเกี่ยวเฉาหน้ามา จะเอาหม้อหยอดชาเลยเผาเลยก่อเป็ดช่อหมูอ้วกนั่นแหละก่อเป็ดช่อหมูอ้วกไอ้ยูฮามอ้วกจะน้องมาหมูหม้อหนึ่งไอ้มาละหม้อวันจีน่ะเจ้าตัวหนึ่งไอ้มาละเจ้าวันจีแต่สิเผาวันจีก่ออ้วกไอ้ยูจีอ้วกยูนั่นแหละจ้ะจะน้องมาเอาอุ่นจังใจจะวันจีอ่ะ ฉันได้ฉันได้ปตตปตตกันนะอยู่วันจันทร์จะวันจันทร์ต้องการเชียร์วันเดือนเดือนนี้วันจันทร์ก็อยู่วันจันทร์เลยน้องวันจันทร์ลงเอ๋ก็อยู่จุดวันนี้นะเอ๋ชีวันจันทร์อยู่ดินนายวันจันทร์อยู่จินเจงวันจันทร์อยู่จีโยเลวันจันทร์หายวันจันทร์ถึงจุดเปลี่ยนจอดตอนอยู่เนาะเทตุเชียร์ตอนอยู่วันจันทร์เมื่อวันจันทร์ถึงจุดเปลี่ยนก็หลับเพียเป๊ะมันเนี่ยเพียเป๊ะอวดต่อจีสุดเทเคลียร์ตัวเป๊ะเลยซึ่ง ที่สุดเดียวกูยอมมองมากูยอมซีอิตุปาลปานกูคัมสเลยเนี่ยเราปานเนี่ยไม่เดียวเพียเนี่ยอวดชั่วอย่ากูตื้อเคลียร์ตัวนี่แหละอวดนั่นแหละอวดจ่อกูตื้อเคลียร์ตัวนี่แหละแต่เขาว่าจุดจุดเปลี่ยนจอดจิตเอาไปจังนั้นเราถึงย้อนไปอวดรู้ไงได้สินใช้เที่ยชิมว่าจุดรู้ไปเคลียร์ได้ไหมวิธีเขา อยู่จริงจังก็อวดจะวันจุกันอวดนะแต่เท่าก็อวดจะวันจุกก็อวดมันก็เที่ยวเต่าพงยืนจะวันเชื่อมาตีจังก็ไปโหไปเดียวอู้ตัวพงยืนยอดเชื่อสุอ่าคุณยอดเชื่อเดียวพยองอ่ะเท่าเขาเชื่อสุดเดียวอย่างนั้นมันยังเอาว่าเราก็มาเชื่อสุดเดียว อย่างนี่ยังคุณต้องพงยืมมันนี่อ้วนเลยกูหัวหัวหายเอานั่นแหละมันนี่เที่ยวคุณต้องแฟนคุณต้องแฟนมันอ้วนเลยกูหายนะแต่สิ่งที่จีอ้วนเลยมาจากฮ่องกงแต่คุณต้องพงยืมยาที่เยสูเทียนี่เป็นยังไงต้องพงยืมอายุหายในจีอ้วนเลยพงยืมมาอยู่ก็จุดเสาอ้วนเลยอยู่ต้องพงยืมหายก็มีพงยืมเอาละจะว่าแต่อะไรก็ใช่เป็นจี จิตคนเราฟังว่าพ่อเยอะเลยจะเป็นจะมาบอกว่ากูตัวคือรัวเยอะจีเยสูคือรัวจะเป็นมาชินจีต่อเกวเตี้ยเจ้าว่าช่องอะไรอ่ะว่าช่องเจริญมองว่าอย่างคนยังเขาเรียกว่าเกวเกี้ยเนี่ยต่อเกวเกี้ยเนี่ยชีเจริญว่าคือรัวนะอ่ะคือรัวก็ตัวชาติตัวคือตัวชาติตัวเองก็ตัววัดตรงช่องนั่นเจริญคือรัวโอเคจะเป็นมาเจสูว่าคือรัวด้วยนะชีอยากพ่อเยอะหรอปะอ่า ยู่ที่ชีวเรนหายใจเนี่ยพอผีคือรัวจะซึ่งแต่พอเป็นตัวเล่นดาวเดินสาจีเจวันเชื่อไปละแต่เป็นมาเป็นรุ่นนั่งฟีดวันเชื่อแต่สิจะได้เป็นชินชัยอยู่เลยก็ความว่าเรากู้มาในหายเรนน้อยเนี่ยมีเงี้ยเดียวก็จุดมุ่งการรุ่นนั่งฟีดวันเชื่อเอาอย่างก็จุดมุ่งการรุ่นนั่งฟีดวันเชื่อมาได้เต็มชัยได้ที่เขียนต่างก็ โอเคแต่ยังเล่นได้ในจิตเรามั่นทันทันเรื่องนั้นชาววันจุวัตุกาในจุดตัดจัดด้านสิ่งยงด้านสิ่งยงที่ยกเขียดแต่ในนี้มองในจิตเรายังใช้วันจุวัตุที่เราใช้นี่มาเป็นมองเดียดามาเป็นอย่างเดียวก็มุ่งการรุ่นในชาววันจุกาแล้วเราไม่ได้ยินที่กาเกียนนะแต่ตอนนี้ชาวด้านนั้นเราอยากกาเกียมุ่งชาววันจุกาแล้ว เราเป็นเดียจิตต่อเลยเอ้ยว่าเราก็ต้องเดี๋ยวไปมองเรื่องนั้นแต่ว่าจุดการจะไป
ไปตื่นเที่ยงได้จะได้เขียนไปโมงนั่นเองเหรอไปจานจีโมงแรกกะลูกก่อนโยกนี่ตัวความเดือดละหายสินะตัวความเดือดละหายแต่เดี๋ยวรู้จักสินะเดี๋ยวที่ชุดเตาอ้วนนี่จะไปเกิดหุ่นนั่นแหละเจ็บอยากกบเที่ยงจะแค่ว่าจีกันเนี่ยมานี่ยังหมูรู้หยอดตีนี้ยังย่อปอดตีนี้วัวได้เชียร์ในรุ่นเองมาจีชอบอ้วนแต่เนี่ยรู้ดาวรู้หยอดซะก็แต่กูสามเทียนเนี่ยกูมองเทียนเนี่ยกูสามมองหลอกกันหน่อยกูมองกูสามมองแต่กูมองตั้งแต่เย่ก็หลัดดาก็หลัดดาเสพบัญชีชิ้นย่อก็นะก็ชุดตามมองก็เรื่องเรื่องบัญชีก้าวชิ้นชอบว่าแต่วันนี้เนี่ยตอนรุ่งเดียดเต้นอะไรเดียดได้ก็ได้เขียนต่างอยู่ไงอยู่ตอนช่วงนอตอนย่อเดียดเต้นเอาเสียนะน้องจะเป็นเดียดได้ได้ต่างได้มาต่อเท่ามาจะเป็นเดียดได้แต่อย่าด่าไทยกูมากูยังมึงกูจะเก่งเชิงเฉียดล้อกูยังเชิงตะวันชื้อกูยังมึงชิดซันตุจินเชิงกูย่อไม่ดันเดียก็กูมึงก็ซันตุจินเชิงกูเชียนเดียก็กูต่อสู้หน้าต่อสู้ย้อนเทียตัดเด็ดต่อหมอนุ่นเด็ดเต้นอ่ะสนับเลยอ่ะเจด่าได้ชื่อเนี่ยใช้ยศเขาอยู่ตึ้งเดียชื่อเจ้ารู้ออกเพี้ยนเนี่ยเพี้ยวันชื่อย่อเจียอยู่วันชื่อชื่อย่อไอ้วันชื่อย่อเราอยู่ย่อวันชื่อย่อไกลอยู่นี่ไงชื่อย่ออยู่我这一样，让的跑完去保障他有呢，有我那去了，有点完去一个保障家国领导，搞到这些人家国领导，这天要的天了呀，有就我弄弄我，我去看天看地，做一路飞起，然后搞跑到完去我就追着干，有弄个天来天，也完去搞一个，操，有到我也完去的操我，有到找钱，找这个找个找钱。แต่ก็ว่าตอนชี้อย่างนี้เนาะแต่ก็รู้นั่งย้อนใจวันจืดวันจืดกาตอนก็รู้นั่งอ่ะแต่เชียร์เรื่องโน้ะเนี่ยสามหมอเตือนเราเนี่ยโมเน่นะแบบไม่ตื่นชีวิตอะไรอ่ะตื่นเขียนมุสลิมรักแกแต่กูยิ่งชิบตอนตอนนั้นแต่โอ้บายบายมิชิแกนนะก็แต่ฮะก็จะมาเชิญสบายมีชีวิตสบายไปนอกใครนะแต่ก็มาเวกเกชันนะก็มาเจอก็ห่างไปไปนะเที่ยวมองสิพ่อที่จะแค่กูโป้เลยอ่ะกูเดาไอ้ปัญชิงชิจันจังก็อยู่ซอกขั้นแต่หน้าอยู่ปัญชิงยาอยู่เฉยหนึ่งหน้าชิจันจังก็อยู่ซอกขั้นแต่ละน้ำมันกูจะตัดต่อเลยเที่ยวแต่ก็พอโป้ก็รู้หนึ่งเชื่อฟังชูยาให้ชีวิตเจริญอ่ะแต่เด็กจริงๆสุดยอดจริงๆมาอยู่สามประเทศอยู่มาอยู่ชิคเก้นนี่อยู่สามรอบอยู่แต่น้องนับยังมองพวกเจ้าเหล่านั้นยังมองว่าอยู่กูสักข้าเชื่อกูข้าเชื่อแต่เดี๋ยวมาเนี่ยข้าเชื่อเนี่ยจะก็ได้สักคือกูข้าเชื่อเอาไงอ่ะฮ่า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 แต่ก็ยังพอแต่ไปยังว่าจะไล่เพอร์เฟกต์มาแต่เชื่อไปชัวร์ไปแต่เขาเรียนจริงจังนะเพื่อนนะแต่Thank you, Pata, and it's an answer I had about it. So, the next 3 weeks, I put it to the chair, I'm a minister now. Thank you, and I care about it. So, which you put it to the chair, I said, do you want to talk about it? Yeah, yeah. That you put it to the chair, and then you put it to the chair. But, yeah, John, Jane, but, more people than feed the one to my bed to shy, you put Jane.我也完全跟进，也一进呢，特别就是六十八，我也得去，人家莫完全招的，莫完全 include 就有叫 plan， 有叫好片给我弄的，完全保障，有的我完全去保障，也有超我，买了天要多人要，然后完全天加油，完全天来放放放给有呢，啊，那哪讲？มันจะใช้ปลาได้เจ็บกูหายตาได้ตาได้สิเดี๋ยวนี้พอเราเท่าแต่เราก็ชิมมอจ้าเรามาจ้าก็รู้ชิมมอชิชวนมอออกซิเจนจ้าเนี่ยเจ็บก็หายเลยยังไงกันอยากจะไล่หลุดหายนะยังไงเพราะจะหายดีจ้านะขอบคุณป้ามาคุณป้าตัวจงเกิดได้สิจัดต่อกูหายนะกูหายตอนได้ตาได้เลยเจ๋ยว่าเลยเนาะแต่คุณเจนแต่มาจะเป็นเพียงว่าชี้อย่างนั้นจะหลับจะดอกไปดูเชียเพียงปีอ้วนแน่งนี้
vì là cô bộ kia đó bây nó để có cái nhói gì đó là văn chứ để văn chứ do tụ cả bây lúc này cái tiền để bây xoay dư để bây thỏa văn chứ ok văn chứ bây lúc xưa cái gì và sẽ hợp bây tuy sử xưa em cho văn chọc bây ok dùng nó thỏa văn chứ nó là bây chân mô xưa là cái văn chứ bây giờ lúc bây hợp có món ăn gì เองก็จะเราเคลียร์ไปมั่งเคลียร์อยู่เลยจ้ะเป็นรุ่นหนึ่งของเป็นมรดกกาเคลียร์ยาเจก็อยากไปยกวันนี้จ้ะถ้าวันชีก็ชีก็จะเราเนาะจะเราบอกไปเคลียร์ไปวันนั้นนู่นนั่นแหละยาทำได้ไปกลับไปโมเป็นรุ่นหนึ่งทำชาวตัวก็ถูกช่วยถูกกาแต่ไปยกวิญญาณอาชีพยกมขัดตือเราไปมัวก็ใช้โอกาสเจงวันเดย์ก็ปล่อยจงไปมาอัวก็ปล่อยจงไปมาดีมัวไปชิเข้าตัวรุ่นเดียเต้นเนาะไปชิมัวรุ่นเดียเต้นนะจะเราวันนั้นตัวรุ่นเดียเต้นนะจะเชียร์ยารุ่นเดียเต้นนะชิโอกาสเจงในรุ่นลูกหันไปถึงมัวช่วยชิส่วนจะตัวดูจริงเชิงกันบ้าต่อไปแหละแล้วก็เป็นชอบเข้าตลุงเต้นๆเนาะพอชอบก็จะรู้ว่าเคลียร์ไปมาเนาะไปทอดใจอยู่ก็จะรู้เนาะจบไปรู้ไงเห็นได้หาแล้วกูฆ่าเลยเนาะจีเยสุกูใจอยู่ก็จะรู้เนาะเทียบกับว่ารู้ไงจะรู้ได้บอกกันจ้าอาเมนเดี๋ยวเราแม่ชะตาเป็นมาชีวิตด้วย